สบายดีพี่น้องเอ้ย คุณพ่อก็ลุยต่อเรื่อยๆ ส่วนผมก็ตั้งวงกบบ่ทันได้แล้วพี่น้องเอ้ย เหลืออีกหนึ่งประตูตัดเอาไว้หมดแล้ว อ่ะ ตรงเป๊ะ ท่านผู้ชม ดู เล็งดู ปาดโธ่ ตรง สุดยอด เป๊ะเวอร์ แดดก็ฮ้อนพี่น้องเอ้ย คุณพ่อก็เร่งมือ สังเกตดูว่าคุณพ่อนี่เพิ่นสิไม่ฉาบให้มันชนเลยนะท่าน เพราะว่ามันสิเฮ็ดอีกมุมหนึ่งยาก เพิ่นก็เลยเหลือไว้ให้มันแห้งจักหน่อยก่อน สมัยเป็นบ่าวเพิ่นเคยรับเหมามาก่อน เฮ็ดงานก่อสร้างมาจักปี ฮะ 10 ปีฮอดอยู่บ่ ฮอดอยู่บ่ 10 ปี เกินบ่ บ่ฮอด 7-8 ปีเนาะ ประมาณ 7-8 ปีทุกท่านเอ้ย ไม่ถึง 10 ปี ฮะ ที่เขาโกงก่อนก็เลยยาก อ๋อ ถูกเขาโกง ประมาณจักบาทเขาโกงนะ หลังคาโรงเรียนห้าหลัง หลังคาโรงเรียนห้าหลัง ประมาณเป็นเงินที่เจ้าต้องได้รับนะ ประมาณเท่าใด ประมาณ 200,000 กว่า ประมาณ 200,000 แล้วบ่ได้พอบาทเลย แล้วไปถามเขา เขาว่าแนวใด ว่าเขาจ่ายแล้ว เขาว่าเขาจ่ายแล้ว อันคนที่บ่จ่ายนี่คือผู้รับเหมา ผู้รับเหมาบ่จ่ายเจ้า แต่ว่าคนจ้างนะเขาจ่ายกับผู้รับเหมาแล้ว ผู้รับเหมาบ่จ่ายเจ้า แต่ว่าบริษัทเขาจ่ายแล้ว บริษัทผู้จ้างนะ ผู้ว่าจ้างนะ จ่ายแล้ว จ่ายให้กับผู้รับเหมาแล้ว ผู้รับเหมาก็คนแถวบ้านเฮานี่บ่หรือใด อยู่ราชบุรี อยู่ราชบุรี วิศวะ รุ่น 68 โอ้ อยู่ราชบุรีพุ้น แล้วไปตามเขาบ่ได้บ่ ตามบ่ได้ เพราะว่ามันเงินสู้เขาบ่ได้ เงินสู้เขาบ่ได้ หลายคนอยู่บ่ หรือว่าถืกแต่เจ้าผู้เดียว ซุมไซต์งานในหั้นเขาก็ถืกคือกันครับ เขาก็ถืกคือกัน คือบ่พากันโฮมโตแล้วไปหาเขาโลด ตามจริงมันกรมแรงงานมันก็ห้าคนขึ้นมันได้อยู่ แต่บัดนี้เขาก็ต่างคนต่างไป ตามจริงก็เข้าไปหาบริษัทเป็นหยังเขาก็สิซอยอยู่ แต่ว่ามันอันนั้น มันช่วงนั้นมันได้บ่มีเงินเลย บ่มีไผมีเงินก็เลย อ๋อ คล้ายๆ กับว่าตอนที่เฮ็ดงานแล้ว แล้วก็คือความหวังสุดท้ายก็คือสิได้เงินค่าจ้างตัวนี้ แล้วบัดทีนี้โดนโกงแล้ว มันบ่มีเงินติดตัวเลย สิไปตามก็บ่มีเงิน สิไปเอาเรื่องเอาราวก็บ่มีเงินเฮ็ดดำเนินการ ก็เลยกลับมาบ้าน ตั้งแต่นั้นมาเลยก็เลยเซาเฮ็ดเลยบ่ หรือได บ่เฮ็ดเลย ก็ได้เฮ็ดอยู่โรงเรียนอยู่นครพนมอยู่สองหลัง เซาเลย อ๋อ ถ้าเฮ็ดก็คือเฮ็ดเขาจ้างก๊อกๆ แก๊กๆ คือได้เงิน บ่ต้องมีนายหน้าเนาะ ว่าง่ายๆ เฮ็ดตามบ้านเฮานี่พอได้อยู่เนาะ คันว่ามีนายหน้ารับเหมา เฮาเป็นลูกน้องเขานี่ก็คือสิยากเนาะ เขาก็สิต้มเอาเนาะ แล้วมันมีหลายเด้แบบนี้ ข้อยได้ยินดุขนาด บ่แม่นว่าเจ้าผู้เดียวเด้ เห็นได้ยินตลอดแบบนี้นะ ไปรับเหมาแล้วก็ไอ้ผู้รับเหมาไม่จ่ายเงิน แล้วก็หายไปเลย แล้วก็หาลูกน้องใหม่อีกบัดนี้ ตั๋วเขาอีกนะ ตั๋วใหม่ไปเรื่อยๆ นะ เขาคนที่เขาเป็นลูกน้องเขาก็บ่มีเงินบ่มีหยัง เขาก็เว้าบ่ได้ เสียงบ่ดังเนาะ คนงานคนหยังเขาก็บ่อยากมีปัญหาเนาะ บ่อยากมีเรื่องมีราว ก็เซาซะ ประมาณนั้น โอ้ สมพอบ่เฮ็ดงานก่อสร้าง ถืกต้มมาหลาย เกือบ 200,000 เฉพาะเงินของเจ้าแม่นบ่นี่ 200,000 หรือว่ารวมหมด คนงานผมจ่ายไปแล้ว เหลือของผมผู้เดียว เหลือของเจ้าผู้เดียว 200,000 กว่า หมายถึงคนงานของเจ้าบ่ บ่ เฉพาะของผมผู้เดียว ลาวเหมา เข้าใจบ่ ลาวจ่ายคนงานแล้ว จ่ายคนงาน ของลาวเอง แล้วเบิดแล้ว แต่คือเหลือแต่ของส่วนของผม อ๋อ แต่ว่าเจ้าเอาให้ผู้อื่นเบิดแล้ว ให้คนงานผู้อื่นเบิดแล้ว แต่เหลือของเจ้า เจ้าบ่ได้ เออ โอ้ ถืกหลายอยู่ตั๊วนี่ 200,000 บ่ธรรมดาเด้นี่นะ เลยเบื่องาน เบื่องานก่อสร้างเนี่ยก็เลยทิ้งเลย ก็เลยเบื่องานก่อสร้างเลย โอ้ คุณพ่อถืก 200,000 พุ้นตั๊วนี่ สละทุกอย่างเลยบัดนี้ เกี่ยวกับงานก่อสร้าง เซาเลย นายเลยบัดนี้เนาะ โอ้ สมพ่อคุณพ่อคือสิบ่อยากเฮ็ดงานก่อสร้าง มันเป็นแนวนี้พี่น้องเอ้ย ถืกโกง แต่ว่าได้ยินบ่อยนะ โกงเนี่ย แต่ได้ยินบ่อยจริงนะ โกงนี่ คนที่เคยทำงานก่อสร้างนี่ถืกดุขนาด เขาคือมักโกงเนาะ เขาฆ่ากันตายก็ย้อนนี่แหละเนาะ อันผู้รับเหมาโกงลูกน้อง ลูกน้องเสียบก็มีเด้เนาะ บางปี บางปีคือโกงหนัก โกงเกือบซุหม่อง เออ ไปรับงานโครงการในหมู่บ้าน เออ พวกแลนด์นิวโฮม พวกทาวน์โฮม ไปสองตึกสองชั้น เหมาสี่ห้าหลังก็ ส่วนมากสิไปถืกโกงงวดสุดท้าย งวดงานรวม อ๋อ ก็คือตอนที่ไปเฮ็ดแรกๆ นี่เขาสิตั๋วเฮาให้ดีใจก่อน เขาสิจ่ายดีก่อน ได้เงินคัก ได้เงินดี ได้เงินตรง แต่ว่างวดสุดท้ายนี่มันสิถืกแม่นบ่ โอ้ งวดสุดท้ายคือหนักแม่นบ่ งวดสุดท้ายนี่คือไปเป็นเงินก้อนใหญ่นำ แล้วเขาสิเอาจังหวะนั้น กำไรของเขาตอนแรกเขาก็ถือว่าตั๋วก่อน หลอกให้ตายใจ หลอกให้รักและจากไปซะก่อน แล้วเขาก็หนีเลยบัดนี้ เขาก็หาย เขาโทรไปเขาก็บอก เออ มื้อนั้นมื้อนี้บ่ เรื่องใด หายไปเลย โอ้ บริษัทง่ายๆ เขาก็ถืกหลายอย่าง บางบริษัทง่ายๆ เขาก็สู้เขาบ่ได้คือกันก็มี โอ้ อันตรายตั๊วไปเฮ็ดงานแนวนี้เนาะ เป็นผู้น้อยไปเนาะ เสียเปรียบ สู้กับบริษัท จ้างนายจ้างหยังสู้กัน สู้กันยากอีกเนาะ เสียเวลาหลายปี โอ้ ผมว่านะ น่าสิแบบยกเลิกเงินเป็นอันนี้ เป็นเดือน เป็นอันนี้นะ เหมานะ คือจ่ายมื้อต่อมื้อไปเลยจบเลยเนาะ คันว่ารับจ้างมื้อนี้มื้อเท่าใด ตกลงกันจ่ายมื้อต่อมื้อไปเลย ก็คือสิได้แบบนั้นเนาะ นี่บัดเหมามาก็เขาจ่ายเงินพุ้นจั่งได้ บัดเขาจ่ายเงินมาแล้ว บัดผู้รับเหมาบ่ให้เฮา แล้วจ้อยบัดนี้ ส่งงานงวด ก่อแล้ว งวดฉาบแล้ว ปาแล้ว โอ้ บ่เป็นตาเฮ็ดตั๊วงานก่อสร้างแบบเหมาแบบนี้นะ เออ มันบ่แม่นว่าถืกเจ้าผู้เดียว เขาได้ยินดุขนาดเลย หลายครับ บ่แม่นว่าเจ้าผู้เดียวเด้ เห็นว่าคนแถวบ้านก็ว่าถืกโกงคือกันว่าซะ ห้วย ไปเฮ็ดงานเหมาสีเหมาหยังก็คือกัน ถืกโกง ถืกโกงแล้วก็บ่เฮ็ดอีกเลย เกี่ยวกับแนวนั้น เฮ็ดบ้านเฮ็ดหยังแถวบ้านเฮาเนี่ยพอได้อยู่ จั่งซี้นะ เซาเลย อย่าเลยเนาะ อย่าเลย โอ้ 200,000 พุ้นนะ บ่ได้เงินนำเขา คือซั่นน่ะได้เฮ็ดฮอดเฮือนพุ้นแล้วเนาะ ตั้งใจว่าสิมาเฮ็ดเฮือน อ๋อ เงิน 200,000 น่ะคือได้ คือว่าสิมาเฮ็ดเฮือนนี้ ครับ ตั้งใจนะ เพราะว่าตอนที่ตั้งเสานี่ เจ้าก็ไปเฮ็ดงานอยู่แม่นบ่ ยังเฮ็ดงาน ยังเฮ็ดงานก่อสร้างอยู่บ่ ช่วงนั้นยังเป็นเฮดแมน ตอนนั้นยังทำงานเป็นเฮดแมน แล้วก็ส่งเงินมาให้เขาตั้งเสา แล้วบัดทีนี้ก็กะว่าสิได้เงินตัวนี้ 200,000 นี่มาเฮ็ดเฮือนตัวนี้ ออกจากเฮดแมนแล้วก็ไปเหมาอยู่ เฮ็ดโยธาอยู่ไอ้ สุพรรณบุรี เออ มันจักเดือนโฮมกันนะ เงิน 200,000 นี่เฮ็ดดนปานใด ประมาณ 2 เดือนกว่า ประมาณ 2 เดือน 2 เดือนประมาณ ประมาณ 2 เดือน 200,000 กว่าบาทตัวนี้ เมือบัดทีนี้เหลือเงินอยู่จักบาท หลังจากถืกโกงบัดนี้กลับมาบ้านนี่ กลับมาเลยบ่ หลังจากบ่ได้เงินแล้วเซาเลยบ่ หรือว่าเฮ็ดต่ออีก กลับมาตั้งหลักก่อน กลับมาตั้งหลักก่อน กลับมาหายืมเงินไปใหม่ อ๋อ กลับมาหายืมเงินแล้วไปใหม่ ไปใหม่แล้วก็จั่งใดบัดนี้คือได้ ไปขับรถแท็กซี่บัดนี้ ได้ไปขับรถแท็กซี่ ครับ โอ้ ขับรถแท็กซี่แล้วเป็นจั่งใด ครับ ไคอยู่บ่ คืออยู่บ่ ไคอยู่ครับ แต่ว่ามัน ที่แรกๆ มันก็ดีอยู่ แต่ว่าไอ้สหกรณ์เขาเอารถเข้ามาหลายแต่ละปี เออ แต่ก่อนมันมีบ่กี่แสนคันในประเทศ พอมันรถหลายลูกค้าน้อยบัดนี้ ครับ ลูกค้าน้อย แย่งลูกค้ากัน แล้วค่ารถบัดส่ำเก่า ครับ จ่ายมื้อได้บ่ มื้อหนึ่งก็ 24 ชั่วโมงอะ จ่ายเขาอยู่ 1,200 1,200 ครับ ถ้ารถเก่าก็เป็น 800 อ๋อ แต่ว่าหักค่าน้ำมันแม่นหยังแล้วก็ สิเหลืออยู่บ่บัดนี้ ก็มันรวมแล้วต้องหาให้ได้มื้อละ 1,500 มื้อละ จาก 1,500 น่ะจั่งติดของเฮา ว่าง่าย ต้องหาให้ได้วันละ 1,500 รวมทั้งค่าน้ำมัน รวมทั้งค่าเช่ารถ หลังจากนั้นคือสิได้เป็นของเฮา เออ แล้วมันสิได้อยู่บ่ มันได้อยู่บ่ ได้ ช่วงแรกได้ครับ ได้อยู่ หลังๆ มันบ่ได้ก็เลยเซาขับบ่ ครับ หลังๆ มารถสหกรณ์เขาปล่อยมาหลายบัด เออ แล้วเป็นจั่งใดบัดนี้ มาหลายแสนคัน แล้วเซาขับแท็กซี่ ครับ หรือได ครับ หลังจากมันบ่คือแล้วเซา เซาแล้วก็ลบมาอยู่บ้าน ลบมาอยู่บ้าน ครับ ยาวเลย ยาวเลย ตั้งแต่ขับ อ๋อ อาชีพสุดท้ายคือขับแท็กซี่ อยู่กรุงเทพฯ บ่ แม่น เออ อาชีพสุดท้ายคือเฮ็ดขับแท็กซี่ มาอยู่บ้านบัด เอา เฮือนอยู่บ้านก็เฮือนมูลแม่นบ่ตอนแรก ครับ เออ ที่กลับมาอยู่นั่นคือเฮือนเก่าๆ หม่องเขาฮื้อนี่แม่นบ่ ครับ เออ ปลวกกินหมด ปลวกกินหมด ร้างไว้หลายปี โอ้ เป็นบ้านร้างก็เลยกลับมาอยู่ แบบบ่ได้มีเงินตั้งโตเลยบ่ตอนมาน่ะ มีอยู่บ่ บ่มีเลย บ่ได้มีเลย โอ้ แสดงว่าอาชีพบ่ว่าสิเป็นผู้รับเหมา ขับแท็กซี่ บ่คือ ครับ แม่นบ่ คือมันบ่ถืกจังหวะ เจ้าเฮ็ดมาหมดหลายอาชีพอยู่ตั๊วนี่ หลายอย่าง สรุปอยู่บ้านนี่คือแล้วบ่นี่ บัดนี้ มันก็ต้องคือแล้วเนาะ มีลูกแล้วมันไปไสบ่ได้แล้ว เออ โอ้ กะซั่นแล้วเฮาบ่ได้มาเฮ็ดเฮือนนี่ คันบ่โกงนี่เนาะ คือสิแล้วเด้อ เฮือน 200,000 นี่ก็สิพอได้อยู่อยู่ดอกเนาะ หมดไป 200,000 ก็น่าสิใกล้เคียงอยู่ละมั้ง ถืกโกง 200,000 เฮ็ดขับแท็กซี่ บ่ได้เงินอีก ช่วงแรกๆ ได้อยู่ แสดงว่าผมนี่ก็ไคกว่าเจ้าเติบอยู่เนาะ ของผมตอนก่อนที่เฮ็ดยูทูบก็ยังไคอยู่ ยังว่ามีค้าขายได้เงินอยู่ เออ ทำอะไรก็ได้หมด โอ้ คุณพ่อนี่เฮ็ดหลายอาชีพ บ่คือ สุดท้ายมาอยู่บ้านนี่แหละคือสุดแล้ว เป็นชาวไร่ชาวนา มันดีสุด บ่ปวดหัวเนาะ บ่กดดันแม่นบ่ หาเช้ากินค่ำ ขับแท็กซี่บ่ได้เงินมาก็ต้องจ่ายเขาอยู่ดี เออ ไปรับเหมาก็ คันถืกโกงมา ลูกน้องเฮาก็ต้องจ่ายเขา เออ เฮาสิไปโกงคือเขาอีกบ่ได้ เฮาก็ต้องรับผิดชอบคนที่เฮาพามา แม่นบ่ มันกดดันเด้เนาะ เขาว่าเป็นแนวนั้นเนาะ เฮาบ่มีบ่เป็นหยัง แต่ว่าคนที่เฮาพามานี่เฮ็ดจั่งใด จั่งซี้อีก แม่นบ่ อ่ะ สุดท้ายเป็นนายตัวเองดีสุด ไปขับแท็กซี่บ่แม่นนายเจ้าของเด้ ไปเช่าเขา เออ เช่าเขา มันต้องมีเงินให้เขาตลอดเด้ เหมือนกับว่าเราไปยืมรถเขาขับ เราต้องมีค่าจ้าง ค่ารถให้เขา คันบ่มีก็เช่ารถมาแล้วไปนอนเว้นอยู่ซื่อ มันบ่ได้เด้เนาะ มันต้องกระตือรือร้น โอ้ย คันมีรถของเจ้าของก็ไคอยู่ดอกเนาะ โอ้ อาชีพนี่ก็มีหลากหลายพี่น้องเอ้ย เค คือกันแหล้ว ตอนอยู่กรุงเทพฯ ก็ได้ค้าขาย คันขายบ่ได้ก็บ่มีเงินจ่ายค่าเช่า เรื่องราวของคุณพ่อก่อนที่จะมาอยู่บ้าน เป็นหลายอาชีพ โดนโกง 200,000